เอาแล้วเนาะพ่อ เอา บ่ต้องพนมมือเด้อ เอามือลงโลด พากันจับลมหายใจ เบิ่งลมหายใจเจ้าของนั่นไว้ คำว่าการทำทาน การทำทาน คือการสละออก สละอิหยัง สละสิ่งของต่างๆ สละกำลังแรงกาย สละอารมณ์ สละความคิด สิขึ้นเป็นขั้นๆ ไป นี่คือว่าการทำทานคือการให้ คือการสละออก เฮายังบ่เข้าใจคำว่าสละความคิดกับสละอารมณ์ดอก เพราะว่าเฮายังขาดการภาวนา เฮาเอามาเบิ่งตรงง่ายๆ คือสละวัตถุสิ่งของ กับสละกำลังแรงกายเฮานี่ คือการทำทาน เอาตรงนี้ให้เข้าใจก่อน การทำทาน อย่าทำทาน อย่าขอ อย่าแลกของ อย่าหวังผลในสิ่งที่เจ้าของให้ นี่คือการทำทานที่ถูกต้อง ถ้าให้แล้วขอ มันบ่เอิ้นว่าการทำทาน มันเอิ้นว่าการแลก เอาของสิ่งหนึ่งไปแลกอีกสิ่งหนึ่ง นั่นบ่คือว่าการทำทาน มันบ่ถืก การทำทานที่ถูกต้อง ที่ถูกตามหลักพุทธศาสนาของเฮาแล้ว คือให้ คือการสละออก สละแล้วอย่าขอ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน นี่คือการทำทานที่ถูกต้อง การทำทานก็บ่ได้จำเป็นจะต้องเป็นจำนวนของหลายๆ อิหยังก็ได้ ที่เฮาสามารถให้ ที่มีใจที่อยากสิให้ ผักลวก หมากม่วงข้างบ้าน หมากหุ่ง กล้วย ได้เบิด ว่าแต่ให้ ข้าวปั้นหนึ่งก็ได้ ว่าสิเป็นของหลายของน้อย เสมอกันด้วยการให้ เสมอกันด้วยการสละออก เสมอกันตรงนี้ บ่ได้เกี่ยวกับของหลายของน้อยเลย นี่คือการทำทาน บางคนทำทานแล้ว ก็คิดว่าเจ้าของให้หลาย ก็ไปดูถูกคนที่เขาเจ้าให้น้อย อันนี้บ่ถูกเด้อ ผู้ใดมีจิต มีความคิดจั่งซี้ เปลี่ยนใหม่ การทำทานคือการสละออก สละออกตรงนี้ น้อมเข้าไปสละแม้กระทั่งความคิดเห็น เจ้าของยังมีความคิดผิดอยู่ คิดว่าเจ้าของให้หลาย แล้วไปตำหนิผู้เขาให้น้อยกว่า ต้องเข้าใจคำว่าฐานะแต่ละคนมันบ่ส่ำกัน บางคนรวย บางคนจน เขาเจ้าก็ให้ตามฐานะเขา การทำทานมันผูกขาดเฉพาะคนรวยให้ได้บ่ คนจนให้ทานบ่ได้บ่ นี่เห็นอยู่บ่ ความคิดมันบ่ถูก วางความคิดเห็นบ่ถูก บ่เป็นกลาง ก็ต้องอาศัยผู้เพิ่นฮู้ เพิ่นบอก คอยแนะนำ การทำทานนี่ เจ้าของให้หลาย แล้วก็อย่าไปดูถูกวัตถุทานของผู้อื่น เพราะว่าฐานะเฮามันบ่ส่ำกัน ต้องเข้าใจจุดนี้นำ คนเขาเจ้าทุกข์ เขาเจ้ายาก เขาเจ้าอยากให้ทาน เพราะเขาเจ้าเห็นทุกข์ก็มี นี่ เห็นอยู่บ่ สิน้อยสิหลายก็อย่าดูถูกกัน การให้ทาน ยกตัวอย่างเช่นชาดก ครั้งสมัยพุทธกาล นำหมู่บ้านนั้น หมู่บ้านนั้นมีหลังคาเรือนอยู่ประมาณแปดหลังคาเรือน ในหมู่บ้านนั้นก็มีนายบ้านหรือหัวหน้าหมู่บ้านนั้น เป็นหัวหน้า เป็นผู้นำกับเมียผู้หนึ่ง อยู่กาลครั้งหนึ่งมีภิกษุสงฆ์จำนวนเก้ารูป จาริกธุดงค์ไป เพิ่นสิหาหม่องภาวนา หม่องวิเวก หม่องสงัด หม่องห่างไกลผู้คน พอดีไปเห็นหมู่บ้านนั้น เขาเจ้าก็เลยนิมนต์ให้ไปพักในหมู่บ้าน เขาเจ้าอยากทำบุญ ภิกษุสงฆ์ไปทั้งเบิดเก้ารูป มีบ้านอยู่ทั้งหมดแปดหลัง บ้านคนเป็นหัวหน้าหมู่บ้าน เป็นนายบ้าน เพิ่นก็รับภิกษุสงฆ์ไปสองรูป บ้านหลังอื่นๆ ก็ไปหลังละรูป นี่ ก็ขอเพิ่นอยู่ ให้พอทำบุญทำทานชั่วคราว ก็ทุกมื้อก็พากันถวายภัตตาหารเพิ่นเป็นปกติ ผู้เป็นหัวหน้าบ้าน นายบ้านนี่มีใจศรัทธา ศรัทธาในพระพุทธศาสนามาก ก็ให้ทานวัตถุสิ่งของต่างๆ แม้กระทั่งผ้า ผ้าสมัยตะกี้มันหายากติ ผ้าครั้งพุทธกาล ผ้าเฮานี่ ผ้าเป็นผืนๆ หายาก คนจะเป็นคนมีเงินระดับหนึ่งค่อยสิถวายได้ ค่อยสิทานให้ได้ มันเป็นผ้าเป็นของที่หายากอยู่สมัยตะกี้ แต่ว่าผู้เมียเพิ่นนี่บ่ได้มีจิตศรัทธา เห็นผัวให้อิหยัง ว่าสิเป็นข้าวของ ก็บ่ได้อยากให้ บ่มีจิตอยากให้ คิดว่าพระภิกษุหัวโล้น บ่เฮ็ดการเฮ็ดงาน มาหาแต่ขอกิน นี่ ผู้เมียมีจิตจั่งซี้ แต่ผู้ผัวนี่มีจิตศรัทธา พระเพิ่นเทศน์อิหยังสอนอิหยัง เพิ่นก็น้อมนำไปปฏิบัติ แต่ผู้เมียบ่เฮ็ดจั่งซั้น ผู้ผัวถวายข้าว เมียก็ขอให้ข้าวนั่น เปรียบเสมือนให้ข้าว เพิ่นมีจิตคิดว่าขอให้ข้าวนั่น เปรียบเสมือนถ่าน ถ่านฮ้อน เหล็กฮ้อน กินเข้าไปให้ฮ้อนท้อง เพิ่นมีจิตเจตนาจั่งซี้ ให้ผ้า ก็ขอให้ผ้านั่น เปรียบเสมือนแผ่นเหล็ก แผ่นฮ้อน ปกคลุมร่างกายภิกษุนั่น นี่ ผัวกับเมีย ความคิด ความศรัทธาของแต่ละคนบ่คือกัน ต่างกัน ผู้ผัวมีจิตให้ทาน ทำทานเนี่ยมีจิตปีติ อิ่มเอิบ ปลาบปลื้ม เวลากาลผ่านไปก็ถึงคราวแตกดับ ตาย ตาย ผู้ผัวระลึกถึงผลทานได้ ไปเกิดเป็นรุกขเทวดา ผู้เมียตายไปเกิดเป็นเปรต เพราะว่าอิหยัง เพราะว่าหวงวัตถุสิ่งของเจ้าของ หวงวัตถุสิ่งของเจ้าของ ดูถูกผลทานของผู้อื่น เห็นอยู่บ่ การดูถูกผลทานไปเกิดเป็นเปรต ผู้ผัวเห็นเมียทุกข์ทรมาน อยากสิซ่อย เจ้าของเป็นรุกขเทวดาเด้ อยู่ละแวกนั้นละ ผู้เมียก็เป็นเปรต ก็อยู่ละแวกกันคือกัน เพราะว่าทำกรรมร่วมกัน อยู่ใกล้ๆ กัน เฮ็ดให้เห็นกัน ผู้ผัวก็อยากเอาข้าวให้ ข้าวทิพย์ให้ เอาให้เมีย เอาให้ปุ๊บ พอสิกินปุ๊บ กินไปปุ๊บ ข้าวทิพย์ที่ว่าเป็นข้าว เปลี่ยนจากข้าวทิพย์เป็นถ่านฮ้อน เพลิงฮ้อน เผาไหม้ทำลายร่างกายนางเปรตผู้นั้น เปรตนี่เป็นภพที่หิวโหย หิวทรมานทางร่างกายเป็นอันมาก นี่คือภพเปรต เป็นภพที่หิว มีความทรมานทางกายเป็นอันมาก พอเมียบอกว่าหนาว ผัวเป็นรุกขเทวดาก็เอาผ้าให้ ผ้าทิพย์ ผ้าให้ ผ้าให้ปุ๊บ เมียเอาไปห่มปุ๊บ ผ้านั่นเปลี่ยนจากผ้าทิพย์เป็นแผ่นเหล็กร้อน ปกคลุมร่างกายนางเปรตผู้นั้น ฮ้อน ฮน ทรมาน อยู่เวลากาลโดน โดนเติบ กว่าสิพ้นกรรมของนางเปรตนั่น เห็นอยู่บ่ ว่าการทำทานนี่ ถ้าเฮาวางจิตบ่ถูก ไปดูถูกผลทานผู้อื่น มันก็เป็นโทษ เพราะว่าจิตเฮามันสั่งสมอิหยัง มันคิดอิหยังย้ำๆ ซ้ำๆ ซากๆ มันสิเป็นคนผู้นั้นก็สิแสดงอัตตาตัวตนเจ้าของออกมาในทางนั้นล่ะ นี่ เพิ่นถึงบอกว่าการทำทาน ให้ทานให้สละออก พอสละออกแล้ว เจ้าของสละออกแล้ว มันก็สบายใจ เห็นผู้อื่นสละก็มีความปีติปลาบปลื้มยินดีโมทนากับเขาโลด โอ้ เขาทำทานเนาะ เขาทำทาน เขายังมีโอกาสได้ทำ เฮาก็โมทนาสาธุ ต่อให้สิเฮ็ดคือเขาบ่ได้ แต่ก็สาธุ เป็นการต่อบุญ เพิ่มบุญ การโมทนาทาน โมทนาในสิ่งที่ผู้อื่นเขาเจ้าทำดี เปรียบเสมือนเฮากินน้ำก้นแก้ว มีน้ำก้นแก้ว น้ำเต็มแก้ว น้ำเต็มแก้วเฮาบ่ได้กิน เพราะว่ามันเป็นผลของเขาเจ้า เปรียบเสมือนน้ำก้นแก้วที่เฮากิน สำหรับมนุษย์เฮาคิดว่าบ่มีค่า สำหรับน้ำก้นแก้วนี่ แต่สำหรับภพอบายภูมิสี่นี่มีค่ามากมหาศาล เปรียบเสมือนพวกเจ้านอนแช่จุ่มอยู่ในน้ำฮ้อน น้ำฮ้อน น้ำเดือดๆ นี่ แช่อยู่นั่น อยู่ตลอดเวลา 24 ชั่วโมง การโมทนาทานนี่คือผลบุญ ที่โมทนาทานนี่เปรียบเสมือนน้ำเย็น ซ่อยให้เจ้าดับความฮ้อนนั้นได้แค่ชั่วคราว นี่ ถ้าบ่ได้โมทนาเป็นสิเป็นจั่งซี้ เปรียบยกตัวอย่างให้ฟัง แค่ชั่วคราวนี่มีค่ามหาศาลกับเขามากเด้ สำหรับพวกอบายภูมิต่างๆ บางคนทำบุญทำทาน อุทิศหาพ่อแม่ไป พ่อแม่บ่เคยมีจิตโมทนาทานกับผู้อื่น ก็รับบ่ได้ รับผลบุญที่เขาเฮ็ดให้บ่ได้ก็มี แต่ผู้ใดมีจิตโมทนาทานอยู่อบายภูมิ เพราะว่าจิตสุดท้ายนึกถึงอกุศลตายลงอบายภูมิก็จริง แต่ว่าเขาเจ้าเฮ็ดบุญไป มันรับได้จากการฝึกหัดของเฮาในตอนเป็นนี่ล่ะ ฮู้จักยินดีในสิ่งที่ผู้อื่นให้ทาน นี่ เพราะฉะนั้นนั่นแหละ ผู้ใดเฮาให้ทาน เห็นผู้ใดให้ทาน โมทนากับเขาโลด อย่าไปด้อยค่าวัตถุทานของผู้อื่น ให้มีความยินดีว่า เออ เขาเจ้ายังมีความสละออก เฮาสละออกบ่ได้ส่ำเขา นี่ ให้คิดจั่งซี้ไว้โลด ไอ้ตัวต่อไป ตัวละอารมณ์กับความคิดนี่มันต้องอาศัยการภาวนา การภาวนาคืออิหยัง บางคนก็บ่ฮู้เด้ คนเฮาบ่ได้ว่าความเฒ่าความแก่ชราบ่ได้ว่าสิฮู้หลายเด้ หลวงพ่อเพิ่นมักเว้า เฒ่าย้อนเกิดโดน บ่ได้ว่าสิฮู้ความจริงเด้ สัจธรรมความจริง ความฮู้ว่าความจริง สัจธรรมความจริง ความฮู้ธรรม บ่ได้ขึ้นอยู่กับอายุของบุคคลนั้น สมัยตะกี้สามเณรบรรลุพระอรหันต์ก็มี พระอรหันต์บ่ได้ผูกขาดกับคนอายุหลายเด้ คือคนที่ฮู้ความจริง ผู้นั้นเข้าถึงความจริงได้ มีโสดาบัน พระโสดา พระสกิทาคา พระอนาคา พระอรหันต์ เป็นขั้นเป็นขั้นไป ตามภูมิจิตที่เพิ่นฮู้ความจริง ธรรมบ่ได้ผูกขาดกับอายุ ว่าต้องอายุหลาย คนบางครั้งอายุหลายกิเลสเต็มหัว หนาคัก ปานอิหยังแป้นปีก พุ้นก็มี เฒ่าเพราะเกิดโดน บ่ได้ว่าสิฮู้ความจริงเด้ เพราะฉะนั้นการภาวนาคือสิ่งจำเป็น การภาวนาคือการฝึกหัดขัดเกลาจิตใจเจ้าของ โดยอาศัยอานาปานสติเฮานี่ล่ะ อานาปานสติคืออิหยัง คือลมหายใจเข้าออกเฮา มีสติอยู่ในลม ที่เฮาฝึก เฮาหัด เฮาฝึกปฏิบัติกันนี่คือเพื่อเพิ่มกำลังสติ พอมีสติแล้วมันก็สิเห็นการเปลี่ยนแปลงต่างๆ เปลี่ยนแปลงความคิด ความคิดมันก็บ่ได้คิดอยู่จั่งซั้นมืด ความคิดบ่ดีก็บ่ได้คิดแซ่อยู่จั่งซั้นเบิดมื้อ มันมีการเปลี่ยนแปลง แต่เฮาอะบ่เห็นมัน อารมณ์คือกัน ความสูน พอใจบ่พอใจก็บ่ได้แซ่อยู่จั่งซั้นเบิดมื้อ มันมีการเปลี่ยนแปลง แต่เฮาบ่มีสติเข้าไปเห็นมัน คือสติบ่มีกำลัง ส่วนใหญ่เฮาสิมักไหลไปตามอารมณ์ อารมณ์อิหยัง พอใจบ่พอใจนั่นล่ะ บ่พอใจก็สูน พอใจก็ดีใจ ไหลไปแต่กับสิ่งที่เป็นจั่งซี้ เฮาก็เลยบ่เห็น เพราะว่ากำลังสติบ่พอ เขาเว้าจั่งซี้ก็อยากเห็นคือเพิ่นเด้บัดนี้ บ่ต้องอยากเห็น สร้างเหตุเอา สร้างเหตุก็คืออยู่สติ มีสติอยู่ในลมไว้ อุณาโลมไว้ มันสิเป็นของมันเองเนาะ ที่เหลือนี่ ขอแค่เฮาเจริญตรงนี้ไว้ สิ่งต่างๆ มันสิเป็นของมันเอง เอา พากันไปน้อมนำปฏิบัติกันเอา ตามประสบการณ์เจ้าของ เอา ส่ำนี้ละ สาธุ